আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আপনারা যে ভিউ দেখরায়, ই ভিউ অইলো জাগার নাম টেকনৌপাল, ডিস্ট্রিক্ট কংকাং বস্তি। আর আপনারা নিশ্চয় দেখতা পাররায়, ও দেখো তো, ও দেখতা পাররায় আপনারা জনচাক বাগান। ও জনচাক বাগানো গিয়া আমার নাটক ভিডিও শুটিং করা আছে, আপনারা নিশ্চয় আগে দেখা আছে আমার ইউটিউব চ্যানেলো। আর আপনারা সবার কাছে একটা অনুরোধ রইলো আমার, আপনারা সবাই আমার ইউটিউব চ্যানেলটা ফলো করি আইবা। আমার ইউটিউব চ্যানেলর নাম অইলো বাহার এন্টারটেইনমেন্ট হাউস। আর এখন বর্তমানে আমার কামর সাইড দেখাই আমি আপনারারে। ও ওগু অইলো মরে রোড, ওগু অইলো মরে রোড, ও রোডে মরে যাইন। আপনারা দেখতা পাররা, আমি আপনারারে দেখাই আর আমার কামর সাইড, একদম রোডে আর আমার কামর সাইডে। আর ও দেখো তো, কি জাত গাছ, ই গাছর নাম আপনারার জানা আছে নি? জানা থাকলে ও গাছর নামটা আমারে কইবায়। আর ওইটা, এটা লাকড়ি দেখরা, এটা অইলো সরল লাকড়ি, আপনারা নিশ্চয় দেখতা পাররায়। ও দেখো তো, কত বড় গাছ দেখতা পাররায় আপনারা, প্রচুর বড় গাছ। আমরা ও জাগাত কাম করি, কংকাং বস্তি। ও রোডে উঠিয়া সিধা উপরে কংকাং চার্চ আছে, চার্চর কাম চলের। তো চার্চর কাম চলের, এখন বর্তমানে আমরা পাক্কার কাম আজগু করা অইছে, 12টা পর্যন্ত করিয়া কাম শেষ করা অই গেছে। আর এখন খালি ফিনিশিংর কাম, মনো করো ফ্লোর ফিনিশিং করার বাকি রইছে। আর চার্চো এখন বর্তমানে লাকড়ি দি ডেকোরেশন করা চলের। ও রোড, ও বায়দি উঠিয়া, ও কাচ্চা রোডে উঠিয়া না উপরে, আর ঠিক উপরে আর্মি ক্যাম্প আছে। এখন বর্তমানে দেখতা পাররায় ওটা অইলো মানে কাজর সাইড। আর দেখা যায় আমরার কুকুর, ও দেখো তো, you are my dog। কত সুন্দর কুকুর দেখরায়, কত সুন্দর কুকুর, দেখতে কত মজা লাগে। আর এখন বর্তমানে কিতা কাম চলের, আমি আপনারারে দেখাই তো। এখানো নিচও আমরা বানাইছি, নিচও বানাইছি আমরা। এখন বর্তমানে উপরর তলার কাম চালু করা চলের। ছুরি এগু করো না, সিধা করো না, ছুরি এগু সিধা করি লাকড়ির মাঝে লাগাও না। আর বর্তমানে ও উপরর ফ্লোর খান, ও কাম ওগু শুরু করা অইতো এখন। বর্তমানে ওটা শুরু করা অইতো এখন। রড শড এসে কাটা চলের। পিলার রড জোড়া দেওয়া লাগে, রড জোড়া দেওয়া লাগে। আমরার ও ঘরর মালিক বেটা, ও বেটা পুলিশ। আশা করছি আপনারা সবাই ভালা আছো, আমি অনেক ভালা আছি আপনারার দোয়ায়। আজকার লাগি বিদায় নিলাম। আসসালামু আলাইকুম।